వాళ్ళ మొగుడైతే దళిత్ మాదిగా అనుకుంటా. సో ఆర్ఎస్ ప్రవీణ్ కి బాగా క్లోజ్ ఫ్రెండ్ అంట, ఎవరు తులసి చంద్ వాళ్ళ మొగుడు. సో వాడు ఆర్ఎస్ ప్రవీణ్ బీఆర్ఎస్ లో వచ్చిండు. ఆ బీఆర్ఎస్ పార్టీ వాళ్ళు చెప్పినట్టు ఉంటది. ఆ బీఆర్ఎస్ పార్టీకి సంబంధించిన లోపాలను ఏనాడు ఎత్తి చూపెట్టది, ప్రశ్నించదు. తెలంగాణలో ఏం అభివృద్ధి అని కళ్ళు మండుతాయి. వాళ్ళ మొగందేమో ఖమ్మము, ఆమెనేమో కర్నూలు ఎన్నో రాయలసీమలో కర్నూలు ఏమో ఎక్కడో కర్నూలు అనుకుంటా. సో ఇది పరిస్థితి. ఇక తెలంగాణ మీద సవితి ప్రేమ చూపెడుతుంది ఎప్పుడు చూసినా. తెలంగాణలో ఏ కొత్తది కానీ అది ఒక ఇథనాల్ ప్లాంట్ పెడితే వద్దా, మహారాష్ట్రలో ఉంటే నొప్పి కాదు ఈమెకి, ఆంధ్రప్రదేశ్లో ఉంటే నొప్పి కాదు, దేశమంతా ఢిల్లీలో ఉంటే నొప్పి కాదు. కానీ తెలంగాణలో ఏది ఉన్నా పాపం అమాయక ప్రజలను రెచ్చగొట్టాలి, ఈడ ఏం పెట్టుబడులు పెట్టవద్దు, అభివృద్ధి కావద్దు. ఆమెను ఒకటే ఒక విషయంలో నేను ఏది అప్రిషియేట్ చేసిన స్టార్టింగ్ లో, ఏంటంటే బీజేపీ తప్పిదాలని సామాన్యకు అర్థమయ్యే తెలుగు భాషలో మంచిగా చెప్తుండే ఫ్యాక్ట్స్ తోటి. గంతకు మించి మిగతా అన్ని విషయాల్లో ఆమె ఫెయిల్యూరే ఉంది. కారణం స్వార్థ ప్రయోజనాలే. ఓకే.